నమస్తే అండి. ఎలా ఉన్నారు? అందరూ బాగుండాలి, అందులో నేనుండాలి. వెల్కమ్ టు అవర్ ఛానల్ ఆల్ ఇన్ వన్ ఉమెన్స్ కార్నర్. జలుబు చేసినప్పుడు నాటుకోడి పులుసు తింటే భలే ఉంటుంది కదండి. సింపుల్గా నాటుకోడి పులుసు ఈరోజు తయారు చేసుకుందాం. ఎలా చేసుకోవాలో చూద్దాం. దానికోసం 600 గ్రాముల నాటుకోడి తీసుకున్నాము. దీనిలో కొద్దిగా పసుపు, ఉప్పు, కొంచెం కరివేపాకు వేసి బాగా కలుపుకొని కుక్కర్లో వేసి కొద్దిగా వాటర్ పోసుకొని 3 విజిల్స్ వచ్చేదాకా బాయిల్ చేసుకుందాం. కర్రీ కోసం మనకు కావాల్సిన పదార్థాలు: ఉల్లిపాయలు 2, టమాటాలు 2, పచ్చిమిర్చి 3, చెక్క, లవంగ, యాలకులు 2 బిర్యానీ ఆకు, అల్లం వెల్లుల్లి పేస్ట్ 1 స్పూను, కరివేపాకు కొద్దిగా, ఉప్పు, కారం, పసుపు, చికెన్ మసాలా పొడి, ధనియాల పొడి, కొబ్బరి పొడి, ఆయిల్. ముందుగా ఒక ప్యాన్ వెలిగించుకొని అందులో 3 టేబుల్ స్పూన్ల ఆయిల్ వేసుకోవాలి. ఆయిల్ వేడైన తర్వాత అందులో 2 యాలకులు, 3 లవంగాలు, కొద్దిగా చెక్క, 2 బిర్యానీ ఆకులు వేసుకొని ఫ్రై అయ్యాక 2 ఉల్లిపాయ ముక్కల్ని చిన్నగా తరిగి వేసుకోవాలి. అలాగే 3 పచ్చిమిర్చి కూడా తరిగి వేసుకోవాలి. వీటిల్ని లైట్గా ఉల్లిపాయ రంగు మారేంత వరకు, రెడ్ కలర్ వచ్చేంత వరకు వేపుకోవాలి. ఇందులో 1/2 టేబుల్ స్పూన్ పసుపు, 1/2 టేబుల్ స్పూన్ ఉప్పు వేస్తున్నాను. ఆల్రెడీ మనం చికెన్లో కూడా ఉప్పు వేసాం కాబట్టి చూసి వేసుకోవాలి. కొద్దిగా కరివేపాకు వేసుకొని ఫ్రై చేసుకోవాలి. ఫ్రై అయిపోయింది. ఇప్పుడు ఇందులో 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకొని వేపుకోవాలి. అల్లం వెల్లుల్లి పేస్ట్ పచ్చివాసన పోయేదాకా వేపుకోవాలి. చికెన్ బాయిల్ అయిపోయిందండి. 3 విజిల్స్ వచ్చేసరికి ఇప్పుడు ఇందులో మనం బాయిల్ చేసి పెట్టుకున్న చికెన్ని వేసుకుందాం. వాటర్ లేకుండా చికెన్ వరకు వేసుకొని మరొక 3-4 నిమిషాలు వేపుకోవాలి. ఇలా వేపుకోవటం వల్ల మసాలా అంతా కూడా ముక్కకి బాగా పడుతుందన్నమాట. ఇప్పుడు ఇందులో కట్ చేసి పెట్టుకున్న 2 టమాటా ముక్కలను కూడా వేసుకొని కలుపుకొని మూత పెట్టి టమాటా మగ్గేంత వరకు మరొక 5 నిమిషాలు మీడియం ఫ్లేమ్లో పెట్టుకోవాలి. మీలో ఎవరైనా నా ఛానల్ ఫస్ట్ టైం చూస్తున్నట్లయితే మీకు నచ్చితే ప్లీజ్ నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఇప్పుడు ఇందులో ఇందాక చికెన్ ఉడకబెట్టినప్పుడు బాయిల్ చేసినప్పుడు వచ్చిన వాటర్ ఉన్నాయి కదండి, వాటిని వేసుకొని ముక్క మునిగేంత వరకు వాటర్ పోసుకొని వాటర్ కొంచెం వేడైన తర్వాత అందులో 1/2 టేబుల్ స్పూన్ చికెన్ మసాలా పొడి, 1 టేబుల్ స్పూన్ ధనియాల పొడి, 1.5 టేబుల్ స్పూన్ కారం, 1 టేబుల్ స్పూన్ కొబ్బరి పొడి వేసుకొని బాగా కలుపుకోవాలి. ఈ స్టేజ్లో ఉన్నప్పుడు ఒకసారి ఉప్పు కారం చూసుకోండి. మీ రుచికి తగ్గట్టుగా ఉన్నాయో లేదో, లేదంటే కొద్దిగా యాడ్ చేసుకోండి. అంతే అండి.
కొద్దిగా కొత్తిమీరతో గార్నిష్ చేసుకుంటే చాలా రుచిగా ఉండే నాటుకోడి పులుసు రెడీ అయిపోయింది. మీరు కూడా ట్రై చేసి మీకు ఎలా కుదిరిందో కామెంట్ రూపంలో తెలియచేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ.